และงานพิธีมหาพุทธาภิเษกบวชชีพราหมณ์ ณ วัดอุดมโนนศิลา บ้านนาหนอง เขาผ่าปลาบ่ ตำบลฝั่งแดง อำเภอนากลาง จังหวัดหนองบัวลำภู อะไรนะ ผู้ละเท่าใดเขาจ้างนะ ลงไปเนี่ย ผู้ละเท่าใดเนี่ย สายน 2500 โอ้ ละ 100 โดยพร้อม บ้านหยังเนี่ย โนนงาม โอ้ เขาผ่าปลา เขาลงมาผ่าปลา คนหลายดูพี่น้องเอ้ย หมู่แน่กว่า เขามาผ่าปลา หมู่แน่กว่า ปลาหลายดูพี่น้องหมู่แน่ โอ้โห คนหลายโล ขอเชิญท่านพุทธศาสนิกชน ร่วมงานต้อนรับผ้าป่าสามัคคีจากกรุงเทพมหานคร และงาน แน่คนนะ มหาพุทธาภิเษกบวชชี ลาวๆ อยู่ ณ วัดอุดมโนนศิลา บ้านนาหนองทุ่ม ตำบลฝั่งแดง อำเภอนากลาง ตามประชาสัมพันธ์พร้อม เบิ่งเขาผ่าปลาพร้อม ยามฮ้อนแบบนี้เหมาะ 2567 กำหนดการวันที่ 12 อยู่หนองบัวลำภูเด้อ หนองบัวลำภู เวลา 7 นาฬิกา เริ่ม อยู่จังหวัดหนองบัวลำภู เขตอำเภอเมือง มื้อแน่ บวชชีพราหมณ์ ฟังเทศน์อนุสาวรีย์ หนองบัวลำภูพี่น้อง มื้อแน่ เวลา 18 นาฬิกา เจริญพระพุทธมนต์ เวลา 19 นาฬิกา อ่าน